นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร เป็นประธานในพิธีเปิดกิจกรรมจิตอาสาพัฒนา กิจกรรมปลูกต้นไม้ เนื่องในโอกาสมหามงคล เฉลิมพระชนมพรรษา 48 พรรษา 3 มิถุนายน 2569 สมเด็จพระนางเจ้าสุธิดา พัชรสุธาพิมลลักษณ พระบรมราชินี ณ พื้นที่สาธารณประโยชน์โนนทราย บ้านสิริพัฒนา ตำบลน้ำอ้อม อำเภอค้อวัง จังหวัดยโสธร โดยจังหวัดยโสธรครับ ได้ร่วมกันปลูกกล้าไม้ในพื้นถิ่น และกล้าไม้เศรษฐกิจ จำนวนทั้งสิ้น 3,000 ต้น เพื่อฟื้นฟูสภาพแวดล้อม และก็เพิ่มพื้นที่สีเขียว ให้แก่พื้นดินสาธารณะชุมชน สำหรับพันธุ์ไม้ที่นำมาปลูกในพื้นที่โนนทราย สาธารณประโยชน์ประกอบด้วย ไม้เด่นสามสายพันธุ์หลัก ที่มีคุณประโยชน์เกื้อกูลต่อระบบนิเวศ และกะวิถีชีวิตชุมชน ได้แก่ต้นยางนาครับ ต้นกระบาก และกะต้นเนียง ที่เป็นพืชไม้ยืนต้นสารพัดประโยชน์ สามารถใช้สอยเนื้อไม้ และก็นำผลรวมถึงยอดอ่อนมาบริโภคเป็นอาหาร ซอยสร้างความมั่นคงทางอาหารให้แก่ชุมชน ตามวิถีภูมิปัญญาท้องถิ่นครับ